डी हिर्चल पोलीस स्टेशन क्राइम नंबर 34 2007 35 क्राइम नंबर 35 2007 एंड 36 2007 अंडर सेक्शन 143 188 487 186 506 आईपीसी अगेनेस्ट एमएलए एंड एमएलसीज एंड 21 अदर्स जीओआरटी नंबर 907 डेटेड 29/12/2016 इवन्नी राष्ट्र विभजन तर्वात जरिगिनवे उम्मडि आंध्रप्रदेश लो कादु पच्चा पिच्चि मीडिया ओकसारि चूसुकोंडि कोल्लू रवींद्र एंड 14 अदर्स जीओआरटी नंबर 361 मूतमुल्ल अशोक रेड्डी एमएलए एंड 20 अदर्स जीओआरटी नंबर 379 एम शाजान बाष्टा एक्सएमएलए जीओआरटी नंबर 380 कोडेल शिवप्रसाद राव एंड अदर्स जीओआरटी नंबर 651-69-2016 कोडेल शिवप्रसाद राव एंड 10 अदर्स जीओआरटी नंबर 650-69-2016 कोडेल शिवप्रसाद राव एंड 9 अदर्स जीओआरटी नंबर 664-99-2016 नंदमूरि बालकृष्ण एंड 15 अदर्स जीओआरटी नंबर 679-49-2016 क्राइम नंबर 122/2009 अंडर सेक्शन 188 एंड 341 नंदमूरि बालकृष्ण गारी मीद उन्न केसु एंड अगेन नरसरावुपेट टाउन पोलीस स्टेशन क्राइम नंबर 81/2009 अंडर सेक्शन 188/341 डॉक्टर कोडेल शिवप्रसाद राव एंड 9 अदर्स जीओआरटी नंबर 664 अगेनेस्ट एमएलए एंड एमएलसीस क्राइम नंबर 34/35/36 ऑफ 2007 एंड 17 जीओआरटी नंबर 875 ऑफ 24/9/2018 हनुमान जंक्शन पोलीस स्टेशन सीहेच आंजनेयलु एंड 31 अदर्स क्राइम नंबर 159/2/2012 जीओआरटी नंबर 105 पोदली पीएस क्राइम नंबर 45/2009 अंडर सेक्शन 143/188/431/453 नंदमूरि बालकृष्ण जीओआरटी नंबर 393 ओहो इदे 393 बागा अच्चुबाटु वच्चिंदल्ले चंद्रबाबु नायडु गारु मुख्यमंत्रिगा उंडगा आयन कारिकी नंबर पेट्टुकुनेवाडु 393 अनेदि ఆయన బామర్దికం వియ్యంకుడు గారి మీద కూడా ఇచ్చిన జీవో కేసు విడ్రా చేసుకోమని ఇచ్చిన జీవో నెంబర్ కూడా 393 వారెవ్వా శభాష్ నక్క ఆనందబాబు ఎమ్మెల్యే అండ్ ఫోర్ అదర్స్ జీవోఆర్టీ నెంబర్ 97 అచ్చెన్నాయుడు మినిస్టర్ ఫర్ లేబర్ అండ్ ఎంప్లాయ్మెంట్ కోట బొమ్మాళ్ళి పిఎస్ క్రిమినల్ మిసిలినియస్ नंबर 6/2014 अंडर सेक्शन 68/2013 एफआईआर नंबर 150/2008 जीओआरटी नंबर 591/23/5/2015 गंटा श्रीनिवासराव एमएलए जीओआरटी नंबर 143 देविनेनी उमा महेश्वर राव जीओआरटी नंबर 647/46/2015 के कृष्णमूर्ति डिप्यूटी सीएम का उड़ेवार आयन जीओआरटी नंबर 681/49/2016 रेड्डी सुब्रह्मण्यम एमएलसी अंड गोल्लपल्ली सूर्यराव एमएलए अंड 33 अदर्स जीओआरटी नंबर 128 डेटेड 27/2/2016 जीवो इवन्नी जीवोलु इश्यू चेसिनवि बाबू गारु ओक विषयं चेप्तुन्नानु चूडंडि बाबू गारु मी स्नेहितुलु बीजेपी पार्टी वाळ्ळे कदा बीजेपी पार्टी वाळ्ळु मी स्नेहितुलु ఫస్ట్ టైం దేశంలో ఒక ముఖ్యమంత్రి మీద జరిగిపోయింది జగన్మోహన్ రెడ్డి గారి మీద కేసులు విడ్రా చేసుకున్నారు ఫస్ట్ టైం ఇదే ఫస్ట్ టైం అని చెప్పి పచ్చగొట్టాలు పచ్చ మీడియా విపరీతంగా ప్రచారం చేస్తున్నాయి ఇది ఫస్ట్ టైం కాదురా నాయన మీరు లాగులు వేసుకున్న ముందు నుంచి కూడా ఇట్లాంటి కేసులు విడ్రాల్సి ఉన్నాయిరా నాయన పచ్చగొట్టాలారా ప్రజల్ని రెచ్చగొట్టకండి ది పవర్ టు విడ్రా కేసు వెస్టెడ్ విత్ స్టేట్ గవర్నమెంట్ సబ్జెక్ట్ టు కోర్ట్ అప్రూవల్ యోగి ఆదిత్యనాథ్ గవర్నమెంట్ ఇన్ ఉత్తరప్రదేశ్ ఆస్క్డ్ ఇట్స్ పబ్లిక్ ప్రాసిక్యూటర్ టు విడ్రా క్రిమినల్ కేసెస్ అగెనిస్ట్ యోగి ఆదిత్యనాథ్ ముఖ్యమంత్రి గారి మీద నా మీద కేసులు ఉన్నాయి అవి విడ్రా చేయమని చెప్పి పబ్లిక్ ప్రాసిక్యూటర్ గారికి ఆదేశాలు జారీ చేసిన యోగి ఆదిత్యనాథ్ గారు ఫస్ట్ టైం జగన్మోహన్ రెడ్డి గారిది ఫస్ట్ టైం అయితే జగన్మోహన్ రెడ్డి గారిది కాదురా ఫస్ట్ టైము యోగి ఆదిత్యనాథ్ది కృష్ణ సాంబా మూర్తి ఇది చూసుకో
ఫస్ట్ టైం కాదు యోగి ఆదిత్యనాథ్ కూడా ఉంది amid the debate cm announced that the government would soon bring a bill to withdraw 20,000 cases against politicians 20,000 కేసుల్ని విత్డ్రా చేసేందుకు అసెంబ్లీలో బిల్లు పాస్ చేశారు స్వామి 20,000 కేసులు 20,000 మంది రాజకీయ నాయకుల మీద ఉన్న కేసులు 20,000 మంది ఇక్కడ జగన్ మోహన్ రెడ్డి గారు ఒకడే అక్కడ 20,000 మంది రాజకీయ నాయకుల మీద కేసులు విత్డ్రా చేసుకున్నారు తన మీద ముఖ్యమంత్రి మీద తో సహా అది చారిత్రాత్మకం అంటే ఇది చారిత్రాత్మకం అంటే జగన్ మోహన్ రెడ్డి గారిది కాదు జగన్ మోహన్ రెడ్డి గారిది ఫస్ట్ టైం చరిత్ర చదవండి చంద్రబాబు చెప్పిన రాసిచ్చిన స్క్రిప్ట్ చదవకండి మీ పరువు పోతుంది మీ ఛానల్ పరువు పోతుంది మీ పత్రికల పరువు పోతుంది మీ ఛానల్ కు పరువు లేదులే అసలు ఎప్పుడు పోయింది మీ అంతట మీరే తీసుకున్నారు ప్రజలు కూడా తీయక్కల relating to 2013 Muzaffar Nagar riots. Muzaffar Nagar lo konni vandala pranalu poyini. Mata garshanalu jariginayi. Pranalu kolipoyaru manabhangalu jariginayi. Atuvanti 131 kesulni Yogi Adityanath gari withdraw chesukunnaru. Mee kallaku kanapattaleda? Babu garu location Babu garu peegicharu mee cherokkanu peegicharu meevi. మే పాత దోస్త్ బాబు గారు మే పాత దోస్త్ ఇప్పుడు ముఖ్యమంత్రి గారు ఆయన కర్ణాటక ముఖ్యమంత్రి బిఎస్ ఎడ్యూరప్ప గారు బిఎస్ ఎడ్యూరప్ప గారు ఇన 62 కేసులు ఎంపీల మీద ఎమ్మెల్యే మీద ఉన్నవి ఆగస్ట్ లో ఆన్ 31st ఆగస్ట్ 2020 ఏడాది కూడా కాలే ఇంకా ఆగస్ట్ 31st 2020 ద యడ్యూరప్ప గవర్నమెంట్ బేస్డ్ ఆన్ ది రికమెండేషన్స్ ఆఫ్ ది హోమ్ మినిస్టర్ బసవరాజ్ బొమ్మాయి హూ హెడెడ్ ఎ సబ్ కమిటీ విత్డ్రా కేసెస్ అగైనెస్ట్ సెవెరల్ సిట్టింగ్ మినిస్టర్స్ ఆయన ప్రభుత్వంలో యడ్యూరప్ప గారి ప్రభుత్వంలో ఉన్న మంత్రులు ఇంక్లూడింగ్ ద లా టూరిజం అండ్ అగ్రికల్చర్ మినిస్టర్స్ లా మినిస్టర్ కూడా అగ్రికల్చర్ మినిస్టర్ కూడా కేసెస్ అగైనెస్ట్ అదర్ ఎలక్టెడ్ రిప్రజెంటేటివ్స్ మైసూర్ ఎంపీ ప్రతాప్ సింహ మాండ్యా ఇండిపెండెంట్ ఎంపీ సుమలత అంబరీష్ బీజేపీ ఎమ్మెల్యే ఫ్రమ్ ఎలుబుర్గా హల్లప్ప ఆచార్ బీజేపీ ఎమ్మెల్యే ఫ్రమ్ హొన్నల్లి అండ్ సీఎంస్ పొలిటికల్ సెక్రటరీ ఎంపీ రేణుకాచార్య టు హాడ్ బీన్ విత్డ్రాన్ ఈ ప్రముఖ వ్యక్తులందరివి కూడా కేసులు విత్డ్రా చేశారు స్వామి యడ్యూరప్ప గారు